아침에 일어나면 목부터 캑캑 소리가 납니다. 속에서 무언가 끓어오르는 느낌. 몇 번을 뱉어도 시원하지 않은 가래. 마른 기침이 섞여 나오기도 하고 한참 동안 연달아 기침을 하다가 겨우 멈추면 숨이 턱 막히는 것 같습니다. 에이, 나이 들면 다 그렇지 뭐. 많은 분들이 이렇게 말하며 넘깁니다. 환절기니까 그런 거겠지. 목이 잠겼나 보다. 며칠 지나면 괜찮아지겠지. 그런데 정말 괜찮아지는 걸까요? 그 기침, 그 가래가 단순한 노화의 증상일 뿐일까요? 진료실에서 가장 자주 듣는 말 중 하나가 이런 말입니다. 요즘 계속 가래가 끓어요. 기침이 몇 주째예요. 그런데 병원 가기는 좀 그렇고 숨 쉴 때마다 안쪽에서 뭔가 끓는 소리가 들려요. 놀라운 건 이런 분들 대부분이 이 증상을 너무 오래 참고 계셨다는 겁니다. 기침이 나도 그냥 감기겠지 하며 지나가고 가래가 계속 나와도 나이 탓인가 보다 하고 넘기십니다. 하지만 여러분, 몸이 보내는 신호는 그냥 만들어지는 게 아닙니다. 특히 가래와 기침은 폐와 기관지가 보내는 가장 직접적이고 분명한 경고입니다. 가래는 우리 몸이 폐 안의 이물질이나 염증을 밖으로 내보내려는 반응이고, 기침은 그걸 더 강하게 밀어내기 위한 생존 반사입니다. 이 두 가지가 함께 나타난다는 건 이미 내부 어딘가에서 문제가 시작되고 있다는 뜻입니다. 특히 70대 이상이 되면 폐와 기관지 기능은 젊을 때보다 훨씬 약해져 있습니다. 숨을 들이쉴 땐 괜찮은데 내쉴 때 뭔가 걸리는 느낌. 평소에는 괜찮다가도 찬 공기 마시거나 말을 조금만 오래 해도 모관이 간질간질. 기침이 나고 그게 멈추지 않고 시간이 지날수록 더 자주, 더 깊이 올라옵니다. 그게 일상적인 노화일 수도 있지만 때로는 기관지염이나 폐렴, 심지어 기관지 확장증의 초기 신호일 수 있습니다. 하지만 대부분의 분들은 그걸 그냥 넘깁니다. 기침이 오래가면 목이 상해서 그런 줄 알고 목캔디 하나 입에 물고 가래가 많으면 물을 많이 마시면서도 병원엔 가지 않습니다. 왜일까요? 의외로 간단한 이유입니다. 병원에 가서 별거 아니라 하면 괜히 민망하니까요. 약 먹을 정도는 아니라고 생각하니까요. 그냥 지나가겠지. 예전에도 그랬으니까요. 그런데요, 그렇게 생각하던 분들 중에 병을 키우신 분들이 정말 많습니다. 가래가 하루 이틀 나오는 게 아니라 한 달, 두 달 이어지고 기침이 밤마다 심해져서 잠을 못 자는 수준이 되고 나서야 병원을 찾으시는 분들이 적지 않습니다. 그리고 그때가 되면 간단한 치료로는 해결되지 않는 경우도 많습니다. 이미 폐에 염증이 퍼졌거나 기관지가 상처처럼 확장돼서 평생 관리가 필요한 상태가 되어 있기도 합니다. 이제는 더 이상 기침은 참으면 된다는 생각에서 벗어나야 할 때입니다. 기침이 나고 가래가 끓는다는 건 몸이 우리에게 지금 무언가 이상하다고 도움을 요청하는 소리입니다. 특히 겨울철이면 건조한 공기, 찬바람, 실내외 온도차로 인해 기관지가 더 예민해지고 가래와 기침 증상이 심해지기 쉬운 시기입니다. 그렇기 때문에 이 시기에 나타나는 작은 이상 증상을 가볍게 여기면 생각보다 큰 병으로 이어질 수 있다는 점을 꼭 기억하셔야 합니다. 오늘 이 시간 우리는 그 흔한 기침과 가래 뒤에 숨어있는 위험 신호를 함께 들여다보려고 합니다. 왜 가래가 계속 끓는지, 어떤 증상일 때 주의해야 하는지, 그리고 어떻게 해야 내 기관지와 폐를 다시 회복시킬 수 있는지. 여러분께 단순한 의학 정보가 아니라 생활 속에서 당장 실천할 수 있는 음식 섭취나 효과적인 방법들을 구체적인 방법까지 알려드릴 겁니다. 가래가 끓는 소리에 잠에서 자주 깨신다면, 기침 때문에 대화를 피하게 되셨다면 이 이야기를 꼭 끝까지 들어보세요. 몸이 보내는 신호를 무시하지 않고 내 호흡을, 내 건강을 다시 지켜내는 법. 지금부터 함께 이야기 나눠보겠습니다. 가래가 끓는 이유는 참 다양합니다. 하지만 그 중에서도 가장 흔한 건 기관지나 폐 속 어딘가에서 염증이 생겼다는 신호입니다. 염증은 눈에 보이지 않지만 우리 몸은 그걸 밀어내려고 가래를 만들어냅니다. 처음엔 투명하거나 묽은 점액처럼 시작되는데 상태가 심해질수록 점점 끈적해지고 색도 탁해집니다. 누런색, 연녹색, 심지어 피가 섞이기도 하죠. 가래가 이런 색을 띠기 시작하면 단순 감기나 일시적인 자극이 아니라 기관지염, 폐렴 혹은 더 심각한 문제를 의심해 봐야 합니다.
특히 기침이 한두 주 이상 계속된다면 반드시 병원을 찾아야 하는 신호입니다. 실제로 한 70대 중반 어르신이 계셨습니다. 평소에도 목에 뭔가 걸리는 듯한 느낌이 자주 있었지만 그날따라 가래가 너무 심하고 숨도 차다며 병원에 오셨습니다. 청진을 해보니 폐에서 웅웅거리는 소리가 났고 엑스레이 상에서도 폐 아래쪽에 염증이 보였습니다. 진단명은 기관지 확장증. 이미 수개월 동안 가래와 기침을 참아오신 결과 폐 조직 일부가 손상돼 있었습니다. 이처럼 가래는 몸이 외부와 싸우고 있다는 신호이자 경고입니다. 그런데 대부분은 그 신호를 너무 늦게 알아차립니다. 특히 어르신들 중에는 원래 나이 들면 그런 거야라고 생각하며 병을 키우는 경우가 많습니다. 그러다 갑자기 열이 오르고 숨이 차고 모간이 바싹 말라붙는 느낌이 들어서야 병원을 찾습니다. 한편 마른 기침은 또 다른 문제를 나타냅니다. 가래는 없는데 기침만 계속된다면 이것도 기관지염의 일종일 수 있고 역류성 식도염이나 알레르기, 심하면 폐질환 초기 증상일 수도 있습니다. 특히 마른 기침이 새벽이나 밤에 심해진다면 폐의 기능이 약해졌다는 신호일 수 있으니 주의 깊게 살펴야 합니다. 겨울철이 되면 이 증상들은 더 심해집니다. 실내는 건조하고 실외는 차갑죠. 이온도 차가 기관지를 자극해 원래는 괜찮던 사람도 기침이 나기 시작하고 약하던 기관지는 더 쉽게 염증이 생깁니다. 특히 보일러를 많이 틀어놓는 집은 습도가 떨어지기 때문에 밤중이나 아침에 기침이 유난히 심해지는 분들이 많습니다. 더군다나 겨울철은 실내 활동이 많아지고 환기가 잘 안 되다 보니 숨 쉬는 공기 자체가 탁해지기 쉽습니다. 그런 공기를 반복해서 마시면 기관지가 점점 민감해지고 그게 가래로 이어지는 겁니다. 그래서 겨울철엔 특히 더 조심해야 합니다. 몸이 원래보다 예민하게 반응하고 있다는 걸 기억해야 합니다. 또 한 가지 사람들이 잘 모르는 건 지나치게 건조한 공기와 커피, 술, 담배가 기침과 가래를 악화시킬 수 있다는 점입니다. 특히 아침에 일어나자마자 마시는 진한 커피는 위장을 자극할 뿐 아니라 기관지, 점막까지 마르게 합니다. 술과 담배는 말할 것도 없고요. 이런 습관들이 가래를 더 만들고 기침을 심하게 만들고 폐 건강을 천천히 무너뜨리는 겁니다. 이런 이야기를 들으면 그럼 어떻게 해야 하느냐는 생각이 드실 겁니다. 약을 먹어야 할까? 병원을 가야 할까? 물론 약도 필요할 때가 있습니다. 하지만 무엇보다 중요한 건 생활 습관에서 바꿔야 할 것들입니다. 기침과 가래는 단순한 증상이 아니라 내 몸이 이제부터라도 조심하자고 보내는 신호입니다. 지금부터는 이 신호를 어떻게 받아들이고 실생활에서 어떤 습관을 바꾸면 좋을지 알려드릴게요. 기관지와 폐를 보호하는 데 도움이 되는 구체적인 방법들, 하루 루틴으로 실천 가능한 방법들을 하나씩 이야기해 보겠습니다. 지금이라도 늦지 않았습니다. 내 몸 안에서 일어나는 경고음에 귀를 기울이면 됩니다. 해결을 위한 가장 중요한 시작은 내 몸이 보내는 신호를 가볍게 넘기지 않는 겁니다. 기침이 계속되고 가래가 점점 진해진다는 건 몸속 어딘가에서 조용히 문제가 자라고 있다는 뜻입니다. 그런데 이런 변화를 멈추고 기관지와 폐를 조금씩 회복시키는 방법은 생각보다 어렵지 않습니다. 일상 속에서 우리가 조금만 신경 쓰면 할 수 있는 아주 작고 단순한 습관들이죠. 가래가 자꾸 끓는다는 건 이미 기도나 폐 속 어딘가에 염증이나 자극이 계속되고 있다는 뜻입니다. 기침도 마찬가지입니다. 몸이 스스로 뭔가를 밀어내려고 계속 신호를 보내고 있는 거죠. 이런 증상이 계속되면 결국 만성기관지염, 기관지 확장증, 더 나아가 폐렴이나 폐섬유와 같은 질환으로 이어질 수 있습니다. 그래서 오늘은 가래와 기침을 단순히 불편한 증상으로 넘기지 않고 기관지와 폐를 진짜로 회복시키는 생활 습관 5가지를 알려드리겠습니다. 가장 먼저 신경 써야 할 건 바로 실내 습도입니다. 건조한 공기는 기관지를 말리고 폐 속 점막을 자극합니다. 특히 겨울철이나 환기를 자주 하지 않는 계절에는 실내 공기가 금방 메마릅니다. 그런 환경에 오래 노출되면 기침이 잦아지고 가래도 더 진해지죠. 그래서 꼭 필요한 게 습도 조절입니다. 실내 습도는 대략 50%에서 80% 사이를 유지하는 게 좋습니다. 가습기가 있다면 사용하시고 없다면 젖은 수건을 방 안에 걸어두거나 물을 담은 그릇을 방 한 구석에 놓는 것만으로도 도움이 됩니다. 특히 자는 동안엔 입을 벌리고 자는 경우가 많기 때문에
침실 습도는 더더욱 중요합니다. 하루 중 언제가 가장 기침이 심해지시나요? 대부분 새벽녘입니다. 자고 일어나면 목이 바싹 말라 있고 기침이 연달아 나오고 가래가 끓어오르지요. 이건 수면 중 공기가 말라서 기도가 자극을 받았다는 뜻입니다. 그래서 첫 번째로 권해드리는 습관은 잠들기 전 조용한 입호흡 연습입니다. 딱 10분만 시간을 내주세요. 조용한 방에서 등을 기대고 편하게 앉아서 코로 천천히 숨을 들이쉬고 입으로 아주 부드럽게 내쉬는 연습을 해보세요. 이걸 반복하면 수면 중 입이 덜 벌어지게 되고 기도가 덜 마르면서 새벽 기침이 줄어듭니다. 두 번째 습관은 자세입니다. 나이가 들면 등이 자연스레 구부러지기 쉽고 특히 의자에 앉아 있는 시간이 길어지면서 폐가 제대로 열리지 못합니다. 폐가 눌려 있으니 숨도 짧아지고 기침도 자주 나오는 거지요. 하루에 3번만 시간을 내서 등바디에 기대지 말고 바르게 앉아보세요. 양손은 무릎에 가볍게 얹고 턱은 살짝 당기고 등이 쭉 펴지도록 합니다. 이 상태로 5분만 유지하세요. 생각보다 숨 쉬는 게 훨씬 편해지는 걸 느끼실 겁니다. 세 번째는 식이요법입니다. 많은 분들이 도라지를 생각하시겠지만 사실 도라지보다 점막 회복과 염증 완화에 더 효과적인 식재료가 있습니다. 바로 더덕입니다. 더덕은 도라지와 비슷한 사포닌 성분을 가지고 있는데 조리했을 때 그 흡수율이 더 높아집니다. 특히 꿀에 살짝 재워서 구운 더덕은 기침 완화와 점막 보습에 아주 좋습니다. 하루에 한 조각 정도면 충분합니다. 반찬처럼 자주 드시기 어려우면 전자레인지에 살짝 데워 드셔도 괜찮습니다. 단 위장이 약한 분들은 공복엔 피하시고 식후에 드시는 걸 권장합니다. 네 번째 습관은 많은 분들이 잘못 알고 있는 가글입니다. 목이 칼칼하면 따뜻한 물로 가글을 해야 한다고 생각하시지요. 하지만 부어있는 목에는 오히려 미지근한 찬물이 효과적입니다. 찬물이라고 해도 얼음물은 아니고 시원한 수돗물 정도면 됩니다. 이 물로 하루에 한두 번 식사 후 30분쯤 지나서 가글을 해보세요. 목 안에 부은 점막이 살짝 가라앉고 가래가 덜 생기는 걸 느끼실 수 있을 겁니다. 특히 아침에 일어나자마자 한 번, 그리고 잠들기 전 한 번 정도가 가장 효과적입니다. 다섯 번째는 조금 생소하게 들리실 수 있습니다. 기침이 갑자기 올라올 때 또는 외출 중인데 마구 기침이 나올 것 같을 때 사람들 앞이라 민망하거나 억지로 참으려고 할 때가 있죠. 이럴 땐 그냥 참으려고 하지 마시고 양팔의 이두근, 그러니까 팔 안쪽을 손으로 눌러주세요. 이건 단순한 민간요법이 아니라 실제로 병원에서 응급 상황에 사용할 때도 있는 방법입니다. 팔 안쪽 근육을 누르면 교감신경 반응이 잠시 억제되면서 기침 신호가 일시적으로 줄어드는 효과가 있습니다. 특히 외부에서 갑작스럽게 기침이 쏟아질 것 같을 때 이 방법을 기억해 두시면 정말 도움이 됩니다. 추가적으로 꿀팁을 더 말씀드리면 조금은 생소하지만 실제로 도움이 되는 생활 속 팁을 더 알려드릴게요. 오늘 영상에서 말씀드린 5가지 습관 외에 이 2가지도 함께 실천하신다면 훨씬 더 큰 효과를 느끼실 수 있습니다. 먼저 하루 2번 입천장 마사지입니다. 혀끝으로 입천장을 부드럽게 밀어주는 간단한 동작인데요. 생각보다 큰 효과가 있습니다. 이걸 반복하면 침 분비가 자연스럽게 늘어나고 입안과 목 안쪽 점막이 촉촉해집니다. 건조해진 점막이 다시 살아나면서 가래의 끈적임도 줄어들고 기관지 자극도 덜하게 됩니다. 아침 식사 후 한 번, 자기 전에 한 번, 딱 30초씩만 해보세요. 아주 작은 습관이지만 꾸준히 하다 보면 어느새 숨쉬는 느낌이 부드러워지는 걸 느끼실 겁니다. 다음은 침구류 관리입니다. 생각보다 많은 분들이 놓치고 계신 부분인데요. 우리가 하루 중 가장 오래 머무는 곳이 바로 침대입니다. 그런데 이불과 매트리스 안엔 미세먼지, 진드기, 곰팡이균 같은 게 숨어 있을 수 있습니다. 이런 것들이 기관지를 자극하고 밤새 쌓인 먼지 속에서 숨을 쉬다 보면 아침에 일어났을 때 목이 칼칼하거나 가래가 끓는 증상이 더 심해질 수 있습니다. 그래서 꼭 필요한 게 바로 햇볕 소독입니다. 침구류를 주에 한 번이라도 햇볕에 널고 이불 속까지 공기가 통하도록 톡톡 두들겨주는 습관. 이게 기관지 염증을 줄이고 폐안을 맑게 만드는 데 아주 큰 도움이 됩니다.
특히 겨울철처럼 실내에 머무는 시간이 길고 보일러로 인해 공기가 마를 때는 이 습관이 더더욱 중요해집니다. 잠자는 동안 내 폐가 쉴 수 있도록, 내 숨이 편할 수 있도록. 이런 작은 실천이야말로 진짜 폐를 살리는 방법이 아닐까요? 기관지와 폐는 한번 손상되면 회복이 오래 걸립니다. 하지만 이렇게 작고 쉬운 습관들로도 충분히 지켜낼 수 있습니다. 지금 말씀드린 5가지 중 하루에 한 가지만 실천하셔도 좋습니다. 조급할 필요도 완벽할 필요도 없습니다. 오늘은 입호흡 10분, 내일은 반듯한 자세 5분. 이렇게 하루하루 내 몸을 돌보는 시간을 가지는 것, 그게 바로 폐를 살리는 가장 좋은 시작입니다. 일상에 적용할 수 있도록 기관지폐 건강에 좋은 식재료 6가지를 활용한 하루 섭취 루틴 예시로 정리해 줄게요. 먼저 아침입니다. 잠에서 막 깨어난 몸은 수분이 부족하고 폐는 건조해져 있습니다. 이럴 때 가장 좋은 건 따뜻한 배즙 한 컵입니다. 전자레인지에 배를 살짝 쪄서 먹어도 좋고 즙으로 마셔도 괜찮습니다. 배는 폐를 적셔주고 밤새 굳어있던 가래를 풀어주는데 큰 도움이 됩니다. 여기에 생강을 살짝 넣은 따뜻한 차 한 잔을 곁들여 보세요. 몸이 데워지고 목이 한결 부드러워질 겁니다. 점심 식사는 어떻게 하면 좋을까요? 기침을 자주 하시는 분이라면 도라지나 더덕을 곁들인 반찬을 추천합니다. 도라지는 기침을 가라앉히고 더덕은 폐의 염증을 줄이는 데 도움이 됩니다. 밥상에 무국이나 무나물을 하나만 올려도 폐 건강에 큰 보탬이 되지요. 특히 무는 폐열을 내려주고 소화 부담도 적습니다. 오후가 되면 기력이 살짝 떨어지죠. 이럴 땐 달달한 간식보다 진피차 한 잔을 드셔보세요. 말린 귤 껍질을 우린 차입니다. 가래를삭이고 속도 편안하게 해주는 데 도움이 됩니다. 진피차에 꿀이나 생강을 조금 넣으면 맛도 부드러워지고 효과도 더해집니다. 저녁 식사에는 마늘을 조금 챙겨보세요. 된장찌개에 마늘을 더하거나 마늘을 살짝 볶아 밥에 곁들이는 식입니다. 마늘은 기관지 염증을 줄여주고 폐안을 깨끗하게 정리해줍니다. 여기에 무생채나 무조림 하나만 더해보세요. 폐 건강을 챙기기엔 이만한 조합이 없습니다. 이제 하루의 끝입니다. 자기 전 따뜻한 물이 아닌 미지근한 찬물로 가글을 해보세요. 하루 종일 쌓인 염증을 잠시 식혀주고 부은 목점막을 가라앉히는 데 좋습니다. 그리고 나서 생강과 배를 함께 끓인 차를 한 잔 마셔보세요. 속이 편해지고 수면 중 기침도 훨씬 덜해집니다. 마지막으로 불을 끄기 전에 한 가지만 더 해보세요. 코로 천천히 숨을 들이마시고 입으로 부드럽게 내쉬는 입호흡입니다. 하루에 단 5분, 이 작은 연습이 폐와 기도의 건조함을 줄이고 새벽 기침을 예방하는 데 큰 힘이 됩니다. 우리가 흔히 넘기는 가래 한 덩어리, 기침 한 번이 사실은 몸이 보내는 마지막 신호일 수 있다는 이야기, 오늘 잘 들어보셨지요? 나이 들면 기침이야 흔한 일이라고, 아침마다 목이 잠기는 건 당연한 거라고 여기셨다면 오늘 이야기를 통해 한 번쯤 다시 생각해 보셨기를 바랍니다. 기관지와 폐는 아무 말 없이 버텨주는 장기입니다. 갑자기 아프다고 소리를 지르지도 않고 멍이 들지도 않습니다. 그래서 더 조심해야 합니다. 증상이 생겼을 땐 이미 꽤 진행됐다는 뜻이니까요. 가래가 줄줄 끓는다는 건 몸 안에서 뭔가 정리가 안 되고 있다는 뜻입니다. 기침이 오래 간다는 건 숨길 통로에 무언가 염증이 있다는 뜻이고요. 그런데도 대부분의 사람들은 그냥 지나갑니다. 약 먹고 쉬면 낫겠지, 날씨 탓이겠지, 나이 탓이겠지. 그런데 아시지요? 그런 식으로 넘기다 병원에 실려오는 경우가 얼마나 많은지요. 더는 방치하지 마셔야 합니다. 지금 이 순간이 가장 중요합니다. 오늘 알려드린 5가지 생활 습관 하나하나 다 기억하셨지요? 자기 전 조용한 입호흡 10분. 이것만으로도 새벽 기침이 뚝 그치는 분들 많습니다. 또 구부정한 자세를 고쳐 앉는 연습 하루 3번만 해보셔도 숨쉬기가 달라졌다는 분들이 계시고요. 더덕구이, 찬물 가글, 이두근 눌러 기침 참는 방법까지. 작지만 확실한 습관들이 폐를 지켜주는 든든한 방패가 될 겁니다. 건강은 거창한 결심이 아니라 오늘 내가 어떻게 숨을 쉬고 어떻게 잠을 자고 어떤 음식을 먹느냐에서 시작됩니다. 병원에서 듣는 말보다 더 강력한 처방은
내가 내 몸을 아끼겠다는 마음입니다. 지금 이 영상을 보신 여러분은 이미 그 마음을 가진 분들이라고 저는 믿습니다. 그래서 부탁드리고 싶은 게 있어요. 오늘 영상이 도움이 되셨다면 지금 바로 좋아요 버튼 눌러주시고 혹시 나처럼 기침으로 고생하고 있는 분이 있다면 이 영상을 함께 나눠주세요. 또 여러분의 경험도 댓글로 남겨주세요. 어떤 방법이 효과 있었는지, 어떤 습관이 나를 살렸는지. 그 이야기 하나가 또 다른 누군가에겐 인생을 바꾸는 계기가 될 수 있습니다. 그리고 이 채널 지혜 나누기를 구독해 주시면 다음에도 몸과 마음에 꼭 필요한 정보들로 다시 찾아뵙겠습니다. 복잡한 말 없이 어렵지 않게 진짜 써먹을 수 있는 이야기들만 들려드릴게요. 오늘도 건강 잘 챙기시고 따뜻한 숨 한번 가볍게 쉬어가는 하루 되시길 바랍니다. 지금까지 함께 해주셔서 고맙습니다.